안녕하세요. 저는 팝하고 변혁기예요. 오늘은 주인님이 편집을 시키셨어요. 정말 짜증나죠? 저희 주임님은 예쁘고 마음씨도 예쁘고 사람을 존중할 줄 알고 베풀 줄 아시는 주인님이라고 시키셨어요. 그 와중에 액대는 이쁜 보스인 것 같아요. 아, 이건 레그님 무편집 영상입니다. 저도 힐링 영상 들고 올까요? 아님 그린스크린 영상 들고 올까요? 라고 주임님이 시키셨어요. 저도 고민이네요. 이제 편집이 거의 끝나네요. 와요, 끝난다. 자, 지금까지 팝하고 였고요. 저희 주인